엘리베이터. 보고 싶다는 마음을 전하고 무작정 기다렸다. 꽉 담은 등은 틈이 보이지 않고 그래도 돌아오겠지. 서성였다. 불안하지는 않아. 의심도 하지 않지. 어쩌다 지칠 만큼 기다리는 날은 내가 아픈 날일 거야. 예감은 틀린 적이 없고. 언제나 넌 참을 만큼 기다리게 하고 기꺼이 심장을 쪼개지. 난 염치도 없이 냉큼 온 발로 내 심장을 밟고 꼼짝 않고 서 있어. 심장 뛰는 소리가 들리고 말도 시선도 갈대가 없지만 견딜 만큼 어색함 끝엔 항상 버텨내는 내가 있지. 다행이야. 적당한 즈음 넌 내가 달아나게 빗장을 빼고 냉큼 나 떠나면 넌 또 천천히 내 마음의 온도를 낮추지. 다시 멀 부르면 넌 똑같은 속도로 내게 다가와 푸른 손톱을 보이고 난 금세 빨개진 내 마음을 훔치지. 모른 척. 바다 끝까지. 하늘 끝까지 가서야. 우린 마음을 털어내고 그랬듯이 또 헤어지지만 언젠가 난 다시 너를 부르고 마주하면 우린 뛰는 심장을 느끼겠지. 모른 척. 바다 끝까지. 하늘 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 끝까지. 하